నీ బ్రతుకు కాలమంతా కూడా బైబిల్ను చదవాలి. ఈరోజు చాలామంది లేవగానే పేపర్ చదువుతారండి. ఈరోజు చదివిన పేపర్ మరలా రేపటికి ఉపయోగపడదు, రేపు చదివిన పేపర్ మరుసటికి ఉపయోగపడదు. ఏ రోజుదో ఆ రోజుకు మాత్రమే. కానీ బైబిల్లో వ్రాయబడినటువంటి ఆది కాండం మొదలుకొని ప్రకటన గ్రంథం వరకు బ్రతుకు కాలమంతా చదవాల్సిన గ్రంథం అండి ఇది. బ్రతుకు కాలమంతా కూడా నేర్చుకోవాల్సిన గ్రంథం అండి ఇది. మన చేతుల్లో దేవుడు పెట్టాడండి. అది ఈ తరములో మనం పొందుకోవటం చాలా అదృష్టవంతులం మనం. దేవుడు మనకిచ్చినటువంటి ఒక గొప్ప భాగ్యం. ధనం ఉన్నవాడు, కారులు మేడలు ఉన్నవాడు అదృష్టవంతుడు అనుకుంటున్నారేమో కానీ బైబిల్ను చదవగలిగి బైబిల్ను నేర్చుకొనగలిగే సదావకాశాన్ని దేవుడు కలిగిస్తున్నందుకు మనం అందరం కూడా చాలా అదృష్టవంతులం అండి. ఈ భాగ్యం ఎంతో మందికి లేదు. ఇలాంటి అవకాశం ఎంతో మందికి లేనప్పటికీ కూడా దేవుడు మనందరినీ ప్రేమించి మన చేతుల్లో, మన భాషలో, మనకు అర్థమయ్యే విధంగా తన మాటలను పరిశుద్ధాత్మ ప్రేరణ చేత మన చేతుల్లో ఉంచి చదవమని, నేర్చుకోమని, బ్రతుకు కాలమంతా కూడా నేర్చుకోవాలని మన చేతుల్లో పెట్టిన ఈ గ్రంథాన్ని బ్రతుకు కాలమంతా కూడా మనం నేర్చుకోవాలండి. దీన్ని మనం కలిగినందుకు అదృష్టవంతులం. దీన్ని ఎంతమంది చదువుతున్నారు? ఏదో పీడకలలు వస్తున్నాయి కనుక బైబిల్ను తల కింద పెట్టుకునే వాళ్ళు ఉన్నారండి. కానీ తలంపుల్లో పెట్టుకునే వాళ్ళు ఎంతమంది చెప్పండి? నాకు పీడకలలు వస్తున్నాయండి కనుక తలగడగా బైబిల్ను పెట్టుకొని చాలు. నాకు ఏవో పిచ్చి పిచ్చిగా ఆలోచనలు వస్తున్నాయి, దెయ్యం పట్టినట్టుందంటే బైబిల్ తల మీద పెట్టి ప్రార్థన చేస్తున్నారండి. తలగడగా వాడుకునేవారు, అవసరాలకు వినియోగించుకునేవారు, కానీ తమ బ్రతుకును మార్చుకోవటానికి దేవుడు రాయించిన గ్రంథమని ఎంతమంది భావిస్తున్నారండి.